사랑촌 한번 보세요 잎이 거의 꽃보다 더 이뻐요. 꽃도 예뻐요. 꽃도 어마무시하게 예쁜데 그런데 이 꽃에 요만한 하트가 달렸다는거 웃자까 이뻐서 웃자까 어머나 오 너무 예뻐요. 꽃에다가 이렇게 심장을 갖다 박아놨는데 이쁘지? 나는 꽃도 이뻐요. 나는 갑전에서 샀어요. 하구하구 이뻐서 제가 살렸다는게 신기해요. 그쵸? 음 하단에 있는 봄에서부터 봄부터 지금까지 피우고 있는 사랑초. 옆에 있는거 보이죠? 폈다는거 증거되죠? 진짜 이뻐요. 세명인역강하고 사랑초 보세요. 내일은 몰라요. 그냥 처음 키워보니까 너무 예뻐서 요번에 샀는건데 이렇게 또다시 예쁘게 꽃을 피워주고 있어요. 사랑초는 꼭 키우세요.